เอา เฮาสิมาเว้ากันต่อเรื่องความก้าวหน้าของการปฏิบัติอานาปานสติ เฮาได้เว้ากันมาหลายมื้อ หลายคนเข้าใจ ความก้าวหน้าของการปฏิบัติอานาปานสติ บ่ได้อยู่ที่ความเพียร บ่ได้อยู่ที่การนั่งนานๆ แต่อยู่ที่ความเข้าใจว่าจะเฮ็ดจั่งใดจึงสิให้สมาธิเกิดขึ้น แล้วก็ให้นึกถึงว่าเป้าหมายของการปฏิบัติอานาปานสติคือหยัง เฮาเข้าใจกันดีว่าการปฏิบัติอานาปานสติคือการเจริญจิตเดียว จิตที่ฮู้อารมณ์กรรมฐานที่ติดต่อต่อเนื่องกันนานๆ จึงจะเฮ็ดให้เกิดสมาธิ จึงจะเห็นความก้าวหน้าของการปฏิบัติอานาปานสติ ที่สำคัญพยายามกำหนดลมให้ฮู้ตลอดเวลา จิตที่ฮู้แต่ลมเข้าลมออก สิบ่ฮู้อย่างอื่นนอกจากลมหายใจ สิบ่ฮู้ความคิด สิบ่ฮู้สึกถึงเวทนา สิบ่มีการปรุงแต่งของสังขาร ถ้าจิตตั้งมั่นเป็นสมาธิ สุขเวทนาก็บ่ฮู้ ฮู้แต่บ่สนใจ ฮู้แต่ลมเข้าลมออก อันนี้คือสภาวะธรรมที่แท้จริง เพราะฉะนั้นผู้ใดอยากมีความก้าวหน้าในการปฏิบัติอานาปานสติ พยายามอย่าใส่ใจสภาวะต่างๆ สิ่งที่มาดึงดูดจิตเฮา ตัวเบา ตัวลอย ตัวหาย ความสุข ความสงบ มันก็เป็นผลที่ได้มาจากการเจริญจิตเดียว แต่ถ้าเฮาไปสนใจกับเขา จนลืมลมหายใจ ความก้าวหน้าก็บ่มี เพราะฉะนั้นการที่จะเฮ็ดให้จิตของเฮาฮู้สึกลมเข้าลมออก แล้วก็เฮ็ดให้เกิดสมาธิได้ จิตนั้นต้องอยู่กับอารมณ์เดียวนานๆ พอสมควร ติดต่อต่อเนื่องกันนานพอสมควร เพื่อที่จะให้จิตของเฮาฮู้สึกลมเข้าลมออกอย่างเดียว จึงจะแม่นอานาปานสติ เพราะว่าเป้าหมายที่จะเฮ็ดให้การปฏิบัติอานาปานสติสำเร็จก็คือ การกำหนดลมที่ต่อเนื่อง สิ่งที่จะเกิดขึ้นมาในการปฏิบัติอานาปานสติ เมื่อจิตคุ้นเคยกับลมเข้าลมออก แสงก็สิปรากฏขึ้นมาทันที นั่นเขาเอิ้นว่าแสงแห่งปัญญา หลายคนบ่เคยได้ยินว่าการปฏิบัติอานาปานสติจำเป็นบ่จะต้องมีแสง จำเป็นที่สุดเลย ถ้าปฏิบัติอานาปานสติบ่มีเป้าหมาย เฮาก็ได้แค่การฮู้ลม ฮู้แน่บ่ฮู้แน่ แต่ผู้ที่มีจิตที่ตั้งมั่น ฮู้สึกลมเข้าออกตลอดเวลา ติดต่อต่อเนื่องกันนานๆ 45 นาที 50 นาที มื้อหนึ่งสามเทื่อ สี่เทื่อ สี่บัลลังก์ ห้าบัลลังก์ต่อมื้อ คันมีความกำหนดลมเข้าลมออกได้ติดต่อต่อเนื่อง โดยบ่ฮู้หยังเลย ฮู้แต่ลมเข้าลมออก สมาธิเกิดขึ้นแน่นอน บ่นานแสงก็จะปรากฏ แสงบางทีมันก็มาหม่องนี้ มาหม่องนั้น มาหม่องนั้นแน่ หม่องนี้แน่ ไกลแน่ ใกล้แน่ นั่นเขาเอิ้นว่าแสงแห่งปัญญา แสงที่เกิดจากสมาธิมาสนับสนุนให้เฮาอยู่กับลมเข้าลมออกได้ดี แสงนั้นจะมาปกป้องนิวรณ์ นิวรณ์ทั้งหลายบ่สามารถที่จะระงับมันได้ นอกจากแสง แสงจะระงับนิวรณ์ได้ แต่ถ้าระงับนิวรณ์ได้ขาดเลยก็คือสมาธิที่อยู่ในฌาน ฌาน 1 2 3 4 บ่มีนิวรณ์ ฌาน 1 มีนิดหน่อย ฌาน 2 เริ่มบ่มีนิวรณ์ เพราะว่ามีองค์ฌาน แม่นบ่ ที่สำคัญนี่แสงเป็นตัวควบคุมบ่ให้เกิดนิวรณ์ เมื่อใดที่จิตของเฮาฮู้สึกว่าแสง นั่นหมายถึงว่าจิตของเฮาเริ่มตั้งมั่นในอารมณ์เดียวแล้ว จิตที่ตั้งมั่นในอารมณ์เดียวแสงปรากฏ อันนี้เป็นขบวนการเลย ยิ่งหายใจแล้วก็เห็นแสง นั่นคือผู้ที่เคยบำเพ็ญบารมีมาในอดีตชาติ อาตมาเข้าใจว่าทุกคนเคยเห็นแสงที่เกิดจากการกำหนดลมหายใจ พอจิตสงบอยู่กับอารมณ์กรรมฐาน แสงปรากฏ อันนี้เป็นขบวนการที่ถูกเลย อาตมาคิดว่าหลายๆ คนที่จะเคยเห็นสิ่งนี้ แต่อาตมาก็จะค่อยๆ เว้าให้ฟังไปเรื่อยๆ เพราะสิ่งนี้บ่ค่อยมีคนเว้าให้ฟัง บ่ค่อยมีคนเว้า ส่วนมากคนจะนั่งสมาธิอานาปานสติไปติดอยู่ที่สภาวะ พอนั่งสงบแล้ว จิตอยู่กับลมเข้าลมออกได้ดี ดีหน่อยก็โตเบา เฮาก็ไปยินดีกับสภาวะนั้น เฮาก็บอกว่าเฮาอยู่ในฌาน นั่งสมาธิต่อไปเรื่อยๆ มันมีความสุข อยู่กับลมหายใจ มันมีความสุข เฮาก็บอกว่าเฮาอยู่ในฌานสาม บ่แม่นเด้ ตอนนั้นยังบ่ได้เข้าเด้ ยังบ่ได้เข้าฌาน เพราะอารมณ์ของฌานบ่แม่นอารมณ์แบบนั้น อารมณ์ของฌานมันต้องอยู่กับแสง จิตที่รู้องค์ฌานมันจะต้องมีองค์ฌานอยู่ในภวังค์ อันนี้จึงเป็นฌาน เพราะฉะนั้นทุกมื้อนี้เฮาไปติดอยู่ในสภาวะที่มาดึงดูดจิตเฮา แต่ผู้ที่กำหนดลมเข้าลมออก จิตสงบแสงปรากฏ อันนี้เป็นขบวนการที่ถูกต้องที่สุดตามคำสั่งสอนของพระพุทธเจ้า เพื่อที่จะให้แสงปรากฏขึ้นมา เฮาจะต้องกำหนดลมที่ติดต่อต่อเนื่องกันโดนๆ เหมือนกับมีหินมาถูกันเสียดสีไปเสียดสีมา มันเกิดความร้อน มันก็เกิดเปลวไฟ แม่นบ่ เหมือนกับเฮากำหนดลมกัน ถ้าเฮาถูไปถูไป กำหนดเข้าออก ฮู้อยู่เข้าออกเข้าออก แต่คันหยุดฮู้เมื่อใดก็ จากหินที่มันกำลังร้อนอยู่แล้ว มันก็กลายเป็นหินที่เย็น ถ้าเฮากำหนดต่อไปเรื่อยๆ แบบต่อเนื่อง บ่หยุดเลย ลมหายใจมันทำงานตลอด แต่เฮานี่ไปหยุดฮู้มันเอง เพราะอิหยัง กิเลสมาดึงดูดจิตเฮา มันก็ดึงไปดึงมา ดึงไปดึงมา สุดท้ายสมาธิเฮาก็บ่เจริญจักเทื่อ เพราะฉะนั้นเฮาจะต้องมีสติพอสมควร ถ้าจิตบ่สงบอย่าเพิ่งไปกำหนดอารมณ์กรรมฐาน ที่สำคัญการปฏิบัติบ่ควรที่จะมีความโลภ บ่มีความอยากสำเร็จ ปฏิบัติด้วยความบ่โลภ ปฏิบัติด้วยความบ่รู้ดีกว่า มีอย่างเดียวที่เฮาที่สมควรที่จะฮู้ก็คือลมเข้าลมออก เฮ็ดจั่งใดจั่งสิฮู้สึกลมเข้าลมออกแบบธรรมชาติได้ มีคำเดียวที่อาตมาจะบอกเลย คันผู้ใดอยากเห็นความก้าวหน้าของสมาธิ พยายามกำหนดลม อย่านั่งเบิ่งลมซื่อ อย่านั่งเบิ่งลมซื่อ มันบ่เห็น ต้องกำหนด กำหนดคือการเจตนา คือหายใจเข้า บริกรรมเข้า หายใจออก บริกรรมว่าออก โดยสังเกตเอาจิตมาวางไว้ตรงนี้ มันสิกระทบอยู่แถวๆ นี้ เพราะจิตเป็นตัวฮู้อารมณ์ อารมณ์ก็คือลมเข้าลมออกที่มากระทบ เฮ็ดให้จิตฮู้ ถ้าบ่มีแนวมากระทบตา ก็บ่ฮู้ว่าผู้หญิง ถ้าบ่มีแนวกระทบหู ก็บ่ฮู้ว่าเสียงผู้ใด แต่ถ้าบ่มีลมมากระทบอยู่ปลายจมูก เฮาก็บ่ฮู้ว่านั่นคือเข้าแล้วออกแล้ว เพราะฉะนั้นเฮาจะต้องหาจุดกระทบให้เจอ พอเฮาเห็นจุดกระทบแล้ว จุดสัมผัสแล้ว เฮาก็บ่ต้องมาเพ่งที่จุดกระทบ เฮาก็ต้องเอาจิตเฮามาวางไว้หม่องนี้ เมื่อเฮากำหนดลม เมื่อมันสิผ่านเข้ามาถืกจุดกระทบ นี่จุดกระทบ เฮากำลังสิกำหนดลมเข้า เมื่อมันจะมาถืกจุดกระทบ เฮาบริกรรมว่าเข้า มันก็สิเข้าไปจั่งซี้ ถ้าเฮาตามลมไป สมาธิเฮาก็บ่ได้อยู่หม่องเก่า จิตเฮาก็บ่ได้อยู่หม่องเก่า จากจิตเฮาอยู่ตรงนี้แล้ว เฮาก็ต้อง เวลาออก เฮาก็บริกรรมว่าออก กะว่ามันสิออกแล้ว เฮาก็บริกรรมว่าออก เข้าออก เข้าออก แค่นี้ เหมือนคนเลื่อยไม้ มันก็สิขาด เหมือนกับหินถูกันอยู่สองก้อน มันก็สิเกิดความร้อน แล้วก็สิเกิดเปลวไฟ แล้วก็สิเกิดแสงที่เกิดจากสมาธิ ถ้าจิตบ่สงบ อย่าไปกำหนดอารมณ์กรรมฐาน อย่าไปกำหนดลมเข้าลมออก บ่แม่นนั่งหลับตาลงไปดูลมเข้าลมออก เพิ่นว่า มันสิดูลมเข้าลมออกได้จั่งใด มันบ่เห็น ลมที่มากับเฮาตั้งแต่เกิดมันเบา แม้แต่ยกนิ้วขึ้นมาแท้ๆ ยังบ่ฮู้ แต่ถ้าเจตนาเด้ รู้แม่นบ่ รู้แม่นบ่ เจตนากำหนดลมแบบนี้ โดยบ่ต้องมาใส่ใจลมที่หน้าอกนำ ให้ใส่ใจลมที่นี่ เฮ็ดหน้าให้มันตรง กำหนดให้มันถืก เข้าออก เข้าออก บริกรรมไปแบบนี้ บ่โดนสมาธิเกิด จิตตั้งมั่น เพราะบ่มีความคิด บริกรรมเข้าออกสิบ่มีความคิดเลย ถ้าบริกรรมผิด นิมิตก็บ่เกิดคือกัน เพราะฉะนั้นเป้าหมายของการปฏิบัติอานาปานสติต้องเฮ็ดให้จิตสงบซะก่อน ถ้าจิตบ่สงบอย่าเพิ่งไปกำหนด เฮ็ดจั่งใดจั่งสิเฮ็ดให้จิตสงบได้ นั่งอยู่ซื่อๆ มันบ่สงบเด้ จิตมันเร็ว มันเกิดดับเร็ว เกิดดับอยู่พร้อมกับกิเลส กิเลสมาดึงดูดจิตไปเรื่อยๆ เพราะฉะนั้นเฮานั่งหลับตาลงไป ยกจิตขึ้นมาไว้ที่นี่ หายใจเข้า บริกรรมว่าเข้า ได้สักพักมันก็ฟุ้งแล้วแม่นบ่ เพราะจิตมันบ่คุ้นเคย เพราะฉะนั้นต้องแผ่เมตตาไปก่อน ขอให้ข้าพเจ้ามีความสุขกายสบายใจ ยกจิตขึ้นมาไว้แถวนี้ ขอให้ข้าพเจ้ามีความสุขกายสบายใจ บ่ฮอด 5 นาที บางคน 2 นาทีสงบเลย จิตจะสงบ เพราะว่าอีหยังรู้บ่ เฮาเคยสวดมนต์เมตตาบ่ จตุวัตตัง จิตตัง สมาธิยติ จิตตั้งมั่นเป็นสมาธิ เฮาก็ต้องเอาอันนั้นละ ขึ้นมาเป็นอารมณ์แก้ไขเพื่อเฮ็ดให้จิตสงบ จิตมันจะตั้งมั่น ก็ต่อเมื่อเฮาแผ่เมตตาให้เจ้าของ เมื่อจิตเฮาคุ้นเคยกับคำบริกรรมว่า ขอให้ข้าน้อยมีความสุขกายสบายใจ ขอให้ข้าน้อยมีความสุขกายสบาย จิตสงบ ค่อยกำหนดลมเข้าลมออก ค่อยหายใจเข้าบริกรรมว่าเข้า หายใจออกบริกรรมว่าออก ที่สำคัญความก้าวหน้ามันจะเกิดขึ้นได้ก็ต่อเมื่อเฮากำหนดลมที่ต่อเนื่องกันโดนๆ 30 40 นาทีต่อเนื่อง ทุกๆ บัลลังก์ มื้อหนึ่งนั่งห้าเทื่อ ถ้าสามารถกำหนดลมได้ฮอด 40 45 นาที เวลามันจะเพิ่มขึ้นไปเอง บ่ต้องนั่งด้วยความเพียร บ่ต้องนั่งด้วยความโลภ สมาธิสิบ่เกิดด้วยความโลภ สมาธิมันจะเกิดด้วยสติและก็ปัญญา พยายามอย่าให้กิเลสมันดึงดูดจิตเฮา เพราะว่ากิเลสมีสีสัน สติปัญญานี่จะชอบอารมณ์เดียว สิบ่ชอบสีสัน สิบ่มีสีสันมารบกวน ส่วนมากสีสันของกิเลสมันจะมาจรมาเรื่อยๆ บางเทื่อก็มาข้างหน้า มาดึงดูดจิตเฮาเพื่อบ่ให้เฮากำหนดลมเข้าลมออก เฮาก็ไปร่วมมือกับมัน หน่อยมันก็เอาสภาวะนี่มาดึงดูดจิตเฮา เฮาก็บ่ได้เจริญสมาธิ หน่อยก็เอาความสุขมาดึงดูดจิตเฮา เฮาก็ไปใส่ใจความสุข จนลืมลมเข้าลมออก ถ้าเฮากำหนดลมหายใจเข้าหายใจออก เปรียบเสมือนกับคนเอาหินมาถูกันไปเรื่อยๆ มันจะเกิดความร้อน สุดท้ายมันก็เกิดเปลวไฟ เพราะว่าจิตเดิมแท้ของมนุษย์ทั้งหลายนี่เป็นประภัสสร แต่มันถูกปิดบังด้วยกิเลสที่จรมา กิเลสที่มันจรมาเฮ็ดให้สมาธิบ่เกิด สาเหตุที่เฮาไปดึงร่วมมือกับมันก็เพราะอันนี้แหละ กิเลสที่มันจรมา เฮาไปร่วมมือกับมัน มันแค่ผ่านมาแล้วมันก็ผ่านไป แต่พอมันผ่านมา มันมาดึงดูดจิต เฮาก็ไปจับมือกับมัน ร่วมมือกับมัน จนลืมกำหนดลมหายใจ สุดท้ายมา เฮาก็ได้แต่นิวรณ์ นั่งสมาธิ แล้วก็ได้แค่ความสงบ บ่ได้ความก้าวหน้าของการปฏิบัติธรรม บางทีนั่งแล้วตัวลอยตัวหายก็มี จมูกใหญ่ โตล็อก มือใหญ่ มือโต จมูกใหญ่ โตหายก็มี โตลอยก็มี อันนี้บ่ต้องไปสนใจ บ่แม่นสภาวะธรรม สิ่งที่มาดึงดูดจิตเฮา บ่ให้เฮาอยู่กับลมเข้าลมออก ถ้าเฮาบ่สนใจกับมัน มันก็สิผ่านไป มันแค่ผ่านมาแล้วก็ผ่านไป สภาวะหยังก็ตาม ที่ว่าเฮาดีก็ตาม เห็นเทวดานางฟ้าก็บ่แม่นสภาวะธรรมเด้นะ บ่แม่นสภาวะธรรม เป็นสิ่งที่มาดึงดูดจิต เมื่อเฮาไปยินดีกับมัน เฮาก็ไปร่วมมือกับมัน มื้อหน้าเฮาก็อยากได้แบบนั้น มาแบบนี้ มื้อหน้าเฮาก็อยากได้แบบนี้ มาด้วยความสุข มื้อหน้าก็อยากได้ความสุข สุดท้ายมานั่งสมาธิด้วยความคาดหวัง บ่ได้อยู่กับปัจจุบันขณะ ถ้าอยากได้สมาธิ พยายามอยู่กับปัจจุบันขณะ รู้สึกแต่ลมเข้าลมออกอย่างเดียว เฮ็ดให้มันเจริญ เป้าหมายของอานาปานสติ จำไว้ กำหนดลมเข้าลมออกจนเห็นแสงที่มันมั่นคง มันสิมาปรากฏอยู่ตรงนี้ เฮาสิเฮ็ดจั่งใดจึงสิเห็นแสงที่มันมั่นคงอยู่นี่ เดี๋ยวอาตมาสิเว้าให้ฟังต่อไป สาธุ